విక్రమ్ ఆరోగ్యం నిలకడగా ఉందని చెన్నై కావేరీ ఆసుపత్రి వైద్యులు ప్రకటించారు. విక్రమ్ హెల్త్ బులెటిన్ విడుదల చేశారు. ఛాతీ నొప్పి కారణంగా విక్రమ్ ఆసుపత్రిలో చేరారని చెప్పారు. నిపుణులైన వైద్యుల బృందం ఆయనకు చికిత్స అందించిందని, విక్రమ్కు గుండెపోటు రాలేదని ప్రకటించారు. ప్రస్తుతం విక్రమ్ ఆరోగ్యం నిలకడగా ఉందని, కావేరీ ఆసుపత్రి వర్గాలు త్వరలోనే ఆయన్ను ఆసుపత్రి నుంచి డిశ్చార్జ్ చేస్తామని హెల్త్ బులెటిన్లో పేర్కొన్నారు. గురువారం విక్రమ్ అస్వస్థతకు గురి కావడంతో అతన్ని కుటుంబ సభ్యులు ఆసుపత్రికి తరలించారు. ఆరోగ్య పరీక్షలు నిర్వహించిన వైద్యులు చికిత్స అందించారు. అభిమానులు ఎవరూ కంగారు పడాల్సిన అవసరం లేదని విక్రమ్ కుటుంబ సభ్యులు చెప్తున్నారు. ఆసుపత్రి నుంచి డిశ్చార్జ్ తర్వాత కొద్ది రోజుల పాటు విక్రమ్ విశ్రాంతి తీసుకోనున్నారు. ఆ తర్వాత ఈ నెల 11న జరిగిన కోబ్రా ఈవెంట్కు విక్రమ్ హాజరవుతారని తెలుస్తోంది. మరోవైపు విక్రమ్ అభిమానులు ఆందోళన చెందుతున్నారు. తమ అభిమాన హీరో ఆరోగ్యంగా తిరిగి రావాలంటూ పోస్టులు పెడుతున్నారు. అపరిచితుడు చిత్రంతో విక్రమ్ తెలుగు వారికి ఎంతో దగ్గరయ్యాడు. ఆ తర్వాత ఆయన నటించిన చాలా సినిమాలు తెలుగులోనూ విడుదలై ఇక్కడి ఆడియన్స్ను అలరించాయి. ప్రస్తుతం ఆయన కోబ్రా, మణిరత్నం దర్శకత్వంలోని పొన్నియిన్ సెల్వన్ చిత్రాల్లో విక్రమ్ నటిస్తున్నారు.